Hey, freak. Enough of the ugly dancing. Better tell us a story. As you wish, sir. But freak, I'll tell you a story about freaks that you'll surely relate to. Perhaps you'll even find that we aren't very different. Before the Ash Curse came, the outcasts were the most feared gang of brigands. The world despised them, and they repaid it with twice the hatred. They robbed and killed the rich and the poor alike. The gang was unstoppable, corrupted by wealth, fortune, and impunity. The outcasts descended into madness. They now wished for an artifact granting unmatched power, the Ashbox. They embarked into the Valley of Death to recover the box. And atop the valley's peak, they found its owner, Lady Death. Leave me be and you may have the box, she said. A reward without a fight. Surely the fools agreed. However, none of them wanted to share the prize. Their strength and madness matched exactly, and they were sure to kill each other. But one tiny thing broke the balance. The most pathetic of the outcasts, the weakling, grabbed the ash box. I shall have the power. But he couldn't handle it. The box slipped out of his hand and broke into pieces. The cloud of ashes arose, corrupting every being, defiling air and soil, but most of all, corrupting the outcasts. Each in their own way, they paid the price for their hubris. That is the world we live in. And until the curse is lifted, we are all freaks, sir. Well, well, so you call us freaks, Bard. You are yet to see the worst of us. Let's show them, fellas. Hello, 게임 놀이터입니다. 자, 신작 카드 게임입니다. 자, 엑스박스 패드를 이용해서 플레이를 하죠. 자, 먼저 음악이 너무 크죠? 자, 음악을 줄이고 플레이를 누릅니다. 튜토리얼부터 시작하죠. 자, 다행히 한글을 지원합니다. 자, On the day the curse befell our miserable world, a vision came to me. I know how we can be saved, and I know who will help me do it. 자, 일단 게임 분위기 스타일은 스토리도 괜찮습니다. One of the fools who made us descend deeper and deeper into this abyss of suffering with each passing day. On that day I died and rose from the ashes. However, the rebirth cost me dearly. I feel immense pain coursing through my veins as if I'm still burning on that fire. 성우 연기력도 He gave me hope when he promised to rid me of this suffering. I will be meeting with him today. In return, he asked me to lift the ash curse. Well, I don't have much of a choice. 자, 제2현자가 도착하였구나. 불의 자식이여. 나는 너 존재를 느낄 수 있지. 이곳은 안전하지 않으니 조심하게. 자, 무슨 달심 같아요. 일단 여자가 주인공 같고요. 자, 다음 타일로 이동하려면 이곳을 클릭하자. 자, 무슨 모바일 게임 같기도 합니다. 많은 몬스터들이 어슬렁거리고 있다네. 길을 나아가려면 그들과 싸워야 할 수밖에 없을 것이야. 자, 칼 그림이 있죠? 다음 지역입니다. 시작이 얼마 남지 않았다네. 이곳에서 떠나야 해. 자, 클릭 X 버튼. 자, 이렇게 선택이 되면 빨간색으로 표시됩니다. 전투 시작. 자, 힌트가 아래 써있군요. 자, 뭐
몬스터 그립. Fire to ashes, burn to dust. 자 일단 몬스터 피가 보이는데 50 레벨 1 데미지 인자. 자 이것은 당신이 캐릭터입니다. 왼쪽에 캐릭터가 움직이죠. 캐릭터의 체력이 0이 되면 맨 처음부터 다시 시작합니다. 자 오른쪽은 당신이 적입니다. 몬스터를 처치하려면 녀석이 체력을 0으로 만들죠. 각 차례가 시작될 때마다 당신이 적은 다음 차례를 위한 카드를 준비할 것이다. 마우스 커서를 카드 위로 이동하여 카드의 효과를 확인하십시오. 자 당신이 차례가 시작되면 전투택에서 카드를 6장 뽑으십시오. 10장 이상의 카드는 손에 들 수 없다. 전투택 다음 카드 사용에는 마력이 소모됩니다. 매 차례 사용할 수 있는 마력은 5라고 합니다. 자 카드를 사용하려면 그 손에 있는 카드를 몬스터 위로 끌어올립시오. 자 불꽃 하나의 상대 카드가 설명이 나와요. 일단 엑스박스 왼쪽 방향 스틱으로 카드를 선택합니다. 좌우로 첫 번째 불꽃 1이 소모되는 거죠. 파란 숫자 보이죠? 제가 가지고 있는 카드입니다. 강력한 화염구 선택 눌러. 자 사용한 건 저렇게 아래 잿더미에 보관됩니다. 다시 사용할 수 없다. 10을 한 번 더. 마력이 부족해. 어허 이거 3이 필요했군요. 역시 데미지를 크게 주니까. 한 번 더. 제이현자. 자 루시아 시간이 매우 촉박하다. 최대한 빨리 녀석을 처리하다. 알겠습니다. 자 A를 누르니까 다음 턴으로 넘어갑니다. 곧 전투택에 남아있는 카드가 없을 것이다. 더 이상 뽑은 카드가 없어서 손에 들고 있는 카드가 6장이 되지 않는다면 제2계약 카드가 손에 주어진다. 제2계약은 캐릭터의 체력을 소모하여 잿더미에 있는 카드를 다시 쓸 수 있다. 좋아. 내 체력을 소비하지. 와우 카드가 훌륭하군. 이제 자네의 전투택에는 저 녀석을 끝낼 수 있을 만큼 충분한 카드가 있다. 파이어 한 번 더. 자 다음에 A를 눌러요. 저기 차례죠. 자 강력한 승리. 전투가 끝나면 잠시 숨을 고른 후에 앞으로 나아가도록 하게. 당신은 다쳤습니다. 자 다쳤네요. 왼쪽 위에 생명력이 표시되는군요. 자 휴식 포인트를 사용해야 되죠.
자, 그럼 다음으로 휴식 포인트를 사용하고 다음 지점으로 가죠. 거의 다 왔다네. 계속 움직이도록 하게. 자, 달심 같이 생긴 제이 현자가 안내를 하는군요. 자, 위로 이동을 하고. 자, 드디어 만났군. 가까이 다가오게. 그래야 내가 자네의 힘을 되찾게 해줄 수 있으니. 당신이 전투택에 남아있는 카드가 많지 않습니다. 제이 현자는 카드를 되살리는데 도움을 줄 수 있습니다. 소생이 의식을 거행할 것이라네. 자네도 조만간 이와 비슷한 일을 할 수 있을까? 글쎄. 내게 묻고 싶은 게 많다는 걸 알고 있네만 이곳은 안전하지 않다네. 우린 떠나야 해. 내 사람들이 근처에 기다리고 있을 걸세. 그들이 우리 여정을 도와줄 거야. 자네에게 소생의 의식을 행하는 법을 알려주겠네. 떠나기. 이런, 우리가 이 땅의 통치자의 신기를 건드려버렸구나. 시간이 얼마 남지 않네. 녀석이 우리를 찾고 있다네. 자, 이 게이지는, 위의 게이지는 이 지역이 통치자와의 전투까지 남은 시간을, 시간이 얼마 남지 않았음을 보여줍니다. 트리거 버튼을 이용할 수 있고요. LT를 누르니까 아래로, RT를 누르니까 위로, 오른쪽 스틱으로 좌우로 이동할 수 있습니다. 지도. 어? 길이 부셔졌어. 물음표. 고통이 내 몸을 누볐다. 자, 뭔가 좋은 버프를 얻었군요. 긍정적인 효과, 부정적인 효과. 어, 번개 표시가 있어. 저기 있다. 칼 그림이 보이죠? 저게 적이죠. 자, 한번 싸우죠. 오, 무섭게 생긴 해골. 이제 치명타가 증가하는 버프를 얻었죠. 자, 3의 마나를 소비하는 화염물을 던져! 엄청난 힘으로. 자, 한 번 더. 자, 쉬자. A. 와, 엄청 아픈데. 치명타를. 우와, 포션. 포션을 사용하자. 패시브 능력이 있군.
패시브 능력은 보통 상태에서도 가지고 있는 거죠. 내성적으로. 다시 A 다음 턴. 자, 카드가 얼마 없는데. 자, 제 생명력을 카드를 다시 얻었습니다. 다음 턴 A Y 큰 거 한 방 화염 파이어. 새로 습득한 스킬을 사용할 시간이 왔고 이제 휴식 포인트로 사용한 카드를 되살릴 수 있습니다. 되살리기를 선택하세요. 빨갛게. 자, 휴식 포인트가 소모되죠. 자, 이렇게 RB 버튼으로 또 선택할 수 있고요. 이렇게 체력이 밝아지죠. 자, 붉은색이 선택된 상태에서 X를 계속 누르면 자 휴식 포인트 사용했죠. 자네에게 필요한 제조법을 찾았다네. 받아두시게. 틀림없이 조만간 필요할 테니 감사합니다. 자, 이것은 당신이 제조법 인벤토리입니다. 제조법 인벤토리가 생겼죠? 제조법은 반드시 필요한 카드의 설계도입니다. 제조법으로 카드를 제작하는 법에 대해 나중에 배우게 될 것입니다. 뭐 선택은 뭐 RB, LB로 이렇게 선택할 수 있죠. 붉은색이 되게 하고 X를 눌러요. 일단 제조법 인벤토리. 자, 이렇게 제투성이 받지. 앞에 언데드 크리처들이 많이 있다네. 저들을 물리치려면 더 강력한 택이 필요할 게야. 따라오게. 내가 카드 몇 장을 찰 수 있는 것을 알고 있지. 물음표로 갑시다. 와, 이벤트. 지구의 두루마리. 필요한 제조법을 모두 모았다. 이제 돌아가도록 하세나. 알겠습니다. 기습고 싸우자.
다음 턴 A. 카드는 좌우 이동 스틱으로 선택할 수 있죠. 다음 턴. 자, 이길 때마다 어떤 포인트가 있는데 그걸 이용해서 제작을 해야 되겠죠. 카드 제작. 제가 필요하죠. 자, 이걸 제작. 이것도 제작. 자, 휴식 포인트를 했고요. 카드 되살리기를 하고 싶어요. 자, 일단 이렇게 십자 버튼으로 메뉴에서 아래를 누르면 카드 되살리기가 선택됩니다. 자, 됐죠. 나가죠. 계속하기. 나가죠. 자, 물음표가 있는 타일로 이동할 때마다 이벤트나 습격이 발생할 가능성이 있답니다. 정신을 바짝 차리도록 하게. 위험이 사방에 도사리고 있으니까 달심. 알겠습니다. 우리 깊에 있는 더러운 모든 것들을 태워버릴 때가 되었고, 새로 습득한 기술을 전투에서 시험해보기라. 전투 시작. Your remains will finally be reduced to cinders. 함께 사용하면 굉장한 효과를 내는 카드들이 있다. 강력한 콤보를 사용하여 적들을 말살하십시오. 이 카드에는 재와 비사용이라는 두 개의 특수한 단어가 새겨져 있습니다. 카드 위에 커서를 올려서 단어의 의미를 알아보십시오. 지구의 두루마리를 버리면 제투성이 반지를 사용하십시오. 잿더미에 J카드가 있는 동안에는 보너스 효과를 얻게 됩니다. 다행히 한 마리 처리. 다음 턴. 좋았어. Don't be upset. I'm in more pain than you. 잘 싸운다. 자, 마력이 부족해.
다음 턴. 화염. 자, 돈도 얻었고 쟤도 얻었습니다. 카드를 휴식 포인트를 얻어서 되살려보죠. 자, 이렇게 군주가 곧 당신을 찾을 겁니다. 빨리 캠프를 업그레이드하여 대장장에게 도움을 받아 강해지자. 자원을 채취할 수 있다. 자원을 얻었습니다. A 버튼으로. 자, 캠프 왔군요. 저 대장장이가 있는데, 와, 대장장이. 캠프의 모든 캐릭터는 서로 다른 자원으로 업그레이드 됩니다. 대장장이에게는 광석 필요다. 추천 광석을 소모하여 특성을 구매하자. 특성템 약간의 골드를 찾았습니다. 이것으로 특성을 구매하자. 150. 자, 일단 특성을 샀고요. 자동 저장은 되는 것인가? 이렇게 오늘 여기까지 플레이를 하도록 하죠. 자, 시청해주셔서 감사합니다. 자, 독특한 카드 게임이고요. 좀 분위기도 끝내줍니다. 안녕히 계세요.